بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ އިސްލާމް ދީން އައްޑަނައަކަށް ނަގައިގެން، ޢިލްމުވެރިންގެ ނަމުގައި ތިބެ ބަޔަކު އިސްލާމީ އުއްމަތުގެ ރާއްޖެއަށް ނިސްބަތްވާ އަޚުންނާ އުޚްތުން މަގުފުރެދެމުން ދާތީ އެކަމަށް ހޭލުންތެރިކޮށްދިނުމެވެ. ތާރީޚެއްގެ ގޮތުގައި އިސްލާމް ދީނަކީ އެއްގޮތަކަށްވެސް މަދު ގުރޫޕެއް ގިނަ ބައެއްގެ މައްޗަށް، ގިނަ ބައިގަނޑު އެބައެއްގެ ހިތުތެރޭގައި އިސްލާމް ދީނުގެ އެއްވެސް ޢައިބެއް އަދި އުނިކަމެއް ނެތް ނިޒާމާ ދޭތެރޭ ލޯތްބާ ގަދަރާ އަދި އެއަށް ބޭނުންވުމާ އަދި ޢަމަލީ ސިފައިން އެ ނިޒާމް އަދި އެ ދީނުގެ ހުރިހާ ކަންކަމެއް، އިޤްތިޞާދުގައިވެސް، ސިޔާސަތުގައިވެސް، އިޖްތިމާޢީ ކަންކަމުގައިވެސް، އަދި މިހެން އައިސް ޢާއިލާ ދޭތެރޭގައި އޮންނަންޖެހޭ ގުޅުންތައް ބައްޓަން ކުރެވިފައިވާ ގޮތް ތަފްޞީލާ އެއްކޮށް ހިމަނާލެވިފައިވާ ނިޒާމް. ޢަމަލީ ގޮތުން ތަންފީޒު ކުރަން ނޭދޭ ޙާލު ގިނަ ބައެއްގެ ވޯޓާ ތަރުހީބުން ނާންނާނެ ނިޒާމެކެވެ. ސަބަބަކީ ގިނަ ބަޔަކީ ހެވަށް ނޭދޭ ބައެއް ކަމުގައި ވާތީ. އަދި އިންސާނިއްޔަތުގެ ތާރީޚުގައި ރަނގަޅު ބައިގަނޑު ވަނީ މަދުވެގެން ކަމުގައި ވާތީ. އިސްލާމް ދީން އުފެދިގެން އައި ގޮތާ އަދި މިވަގުތު މި ފުރިހަމަ ނިޒާމް ގިނަ އިންސާނުންގެ ހިތްތެރެއިން ތަފާތު އެކި ކަހަލަ ރޭވުންތަކާއި ވަސީލަތްތައް ބޭނުންކޮށްގެން ފުހެލެވިފައި ވާއިރު، މިސާލަކަށް ކިޔަވައިދޭ ނިޒާމާ މީޑިއާ މެދުވެރިކޮށް މިދީން ދިރުވަން ކުރެވިދާނެ ކަންކަމާ ދޭތެރޭ ލިޔެވޭ އެއްޗެއް ނޫން. އަދި އެއްގޮތަކަށްވެސް ގިނަ ބަޔަކު ހިތް އެދޭ ގޮތަށް، ހިތް އެދޭ ކަހަލަ ވެރިކަމެއްގެ ނަމުގައި އެމެރިކާ އަދި އެމެރިކާ އަޅުކަން ކުރާ ބައެއް މުއްސަނދިން ގުޅިގެން ކޮންޓްރޯލް ކުރާ އިސްލާމް ދީނާ ދިމާ ހިލާފު ޑިމޮކްރަސީއޭ ކިޔައިގެން ކުރާ ވެރިކަމެއްގެ ހިތި ހަގީގަތް ބަޔާންކޮށްދިނުމަށް ލިޔެވޭ ލިޔުމެއްވެސް ނޫނެވެ. އެކަމުގެ ކުފުރާ މަގުފުރެދުން ﷲ ތަޢާލާ އަހަރުމެންނަށް ފުރުޞަތު ދެއްވައިފިނަމަ ބަޔާންކޮށްދޭނެކަން ތި ހުރިހާ އަޚުންނާ އުޚްތުންނަށް ކަށަވަރުކޮށްދެމެވެ. އިސްލާމް ދީނަކީ އިންސާނިއްޔަތަށް ކުރިމަތިވާ ހުރިހާ އުނދަގޫތަކާއި، އަނިޔާވެރިކަމާ އަދި ދަތިތަކަށް ޢަމަލީ ސިފައިން ހައްލެއް ގެނެސްދިން ހަމައެކަނި ނިޒާމެވެ. މިކަމަށް އިސްލާމީ ތާރީޚު އަދި ބައެއް އިންސާފުވެރި ކާފަރު ތާރީޚީ ޢިލްމުވެރިން ވެސް ހެކިބަސްދޭ. އަދި މި ހުރިހާ ހެކިތަކެއްގެ މައްޗަށް ގަދަ ކީރިތިވަންތަ ﷲ ތަޢާލާ މިކަންތައް އެއިލާހު ކަލާމްޕުޅުގައި ތަޞްދީޤުކޮށްދެއްވައި. މިދީން ފުރިހަމަ ކުރެއްވިއިރު، މިދީން ފޯރުކޮށްދޭނެ ގޮތާ، ތަންފީޒު ކުރާނެ ގޮތާ، ދަސްކުރާނެ ގޮތާ، ކިޔަވައިދޭނެ ގޮތާ، އަދި ޢަމަލު ކުރާނެ ގޮތް ފުރިހަމަވެގެން ދިޔައީ. އަދި މި ފުރިހަމަ ކަމާ ހިސާބަށް ގެންގޮސްދެއްވީ އިލާހީ އިރުޝާދުގެ ހިޔަލުގައި މި އުއްމަތުގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ﷲ ތަޢާލާ އެދެއްވި އިރުޝާދުގެ ދަށުން މި ފުރިހަމަ ކުރެއްވި ދީން އަދި އެ ނެރުއްވި ނަތީޖާއާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ގެންދެވި ގޮތާ އިންޗިއެއްގެ ތަފާތު އައިނަމަވެސް، އޭގެ މަންޒިލް ތަފާތުވާނެ ކަމީ މިހާތަނަށް ކުރެވިފައިވާ ނާކާމިޔާބު ތަޖުރިބާއެކެވެ. އަދި މި ނާކާމިޔާބުގެ ތަޖުރިބާގެ މިސާލެއް ގޮތުގައި ތިޔަ އެންމެހާ އަޚުންނާ އުޚްތުންނަށް އަދާލަތު ޕާޓީ ހުށަހަޅާލަނީ. އަދާލަތު ޕާޓީއާ ދޭތެރޭ ނަޒަރެއް ހިންގާލެވޭއިރު، އެ ޕާޓީން ކުރާ ދަޢުވާތަކާ ޢަމަލުތަކުން ދޭހަކޮށްދެނީ، އެއީ ތަޞައްރަފު ނުފުދޭ އުނި ވިސްނުންތަކެއް އެކުވެގެން ކުޅެމުންދާ ސިލްސިލާ ޑްރާމާއެއް ނުވަތަ އިޚްލާޞްތެރިކަމެއް ނެތްކަމުގެ ރަނގަޅު ނަމޫނާއެއް ގޮތެވެ. ނެތްކަމުގެ ރަނގަޅު ނަމޫނާއެއް ގޮތުގައެވެ. މި ބަޔާންކޮށްދިން ދެ ސިފައިން ކުރެ އެއް ސިފަޔަކަށް އެމީހުން ބައްޓަންވުމަކީ ކަށަވަރު ކަމެކެވެ. ސަބަބަކީ، އިސްލާމީ ނިޒާމެއް އެމެރިކާ މީހުން ކޮންޓްރޯލް ކުރާ ޑިމޮކްރަސީއަށް މެދުވެރިކޮށް ގެނެވޭނެ ކަމުގެ ދަޢުވާއަކީ ދީން އަދި ދުނިޔޭގެ ހަގީގަތްވެސް އޮޅުން ނުފިލާ ބައެއްގެ ދަޢުވާއެކެވެ. ދީން އޮޅުން ނުފިލާ ސަބަބަކީ އަހަރެމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީން ތަންފީޒު ކުރެއްވި ގޮތާ ހިލާފަށް ކުފުރުގެ ނިޒާމުގެ ތެރެއަށް ވަދެ ތިބެ އޭގައި އިސްލާމް ދީން ގެންނަން އުޅުމުގެ ދޮގު ދަޢުވާ ކުރުމެވެ. ދުނިޔޭގެ ހަގީގަތް ނޭނގޭކަން ދޭހަކޮށްދޭ ސަބަބަކީ އިސްލާމީ ވެރިކަމެއް މިހާތަނަށް ބައްޓަން ކުރަން މަސައްކަތްކުރި ގައުމުތައް، މިސާލަކަށް، އަފްޣާނިސްތާން، ސޯމާލިއާ އަދި އިރާޤް ފަދަ އިސްލާމީ ނިޒާމް ތަންފީޒު ކުރުމުން މުޅި ދުނިޔޭގެ ހުރިހާ ކުފުރު ބާރުތަކެއް އެއްވެ، އެމީހުންނާ ހަނގުރާމަ ކުރަމުން އަދި އެ ނިޒާމް ވައްޓާލެވޭތޯ ކުރާ މަސައްކަތްތައް ދީންވެރިންނޭ ކިޔައިގެން ތިބި މީހުންތައް ކަނުވެފައި ތިބުމެވެ. އަދި ތި ޑިމޮކްރެޓިކް ނިޒާމް މެދުވެރިކޮށް، އަޣްލަބިއްޔަތުން ހޮވުނު އަލްޖީރިއާގެ ކެބިނެޓުގެ ގިނަ މީހުން ފަރަންސޭސީންގެ އަނިޔާވެރިކަމާ އެއްކޮށް ގަތުލުކޮށްލުމާ އަދި ދާދި ފަހަކުން ހަމަ ތި މުނާފިޤު ޑިމޮކްރެޓިކް ނިޒާމުގެ ދަށުން ފަލަސްތީންގައި ހޮވުނު ހަމާސް އެމެރިކާއާ ދުނިޔޭ ކުފުރު ބާރުތަކުގެ ނުފޫޒުން ވައްޓާލި ކަމަށް ވެސް ހަމަވެފައި ތިބި ޤައުމެއް. އަހަރެމެންގެ އުއްމީދަކީ ވެސް ކަލޭމެންނަކީ ޖާހިލު ތަންދޮރު ނުފިލާ ތިބެގެން ހުރި ކަމަކަށް ތި ދަރުވާލުމެއް. އެއީ މިހެން ނުވެއްޖެނަމަ ދެން އޮތް ތީރު މާ ހިއްޗޭ. އެނގިތިބެ މި ހަގީގަތްތައް އޮޅުން ފިލާ ހާލުގައި ތިފަދަ ދޮގު ދައުވާތަކެއް ދެން ކުރާނީ އިހުލާސްތެރިކަމެއް ނެތުމުންނޭ. އެއީ ތިފަދަ ދޮގު ދައުވާތަކަކީ ހެޔޮއެދޭ ފަރާތެއްގެ ފަރާތުން ގައިމުވެސް ނުކުންނާނެ ދައުވާތަކެއް ނޫނޭ. އަހަރެމެން ހައިރާންވަނީ އިއްފަތްތެރި ކަސްބީ އަންހެނުން ދުނިޔޭގައި އުޅެފާނެ ކަމަށް ކަލޭމެން ކުރާ ދައުވާއަށޭ. އެ ހުށަހަޅާލެވޭ އެންމެ ބޮޑު މުދާގަނޑަކަށް ކަސްބީ އަންހެނެއްގެ އޭނާގެ ހަށިގަނޑު ވިއްކާލާހެން ކަލޭމެން ކަލޭމެންގެ ދީނާ ރޫހު ވިއްކާލާފައި ކަލޭމެންނަކީ ރައްޔިތުން މުސްލިމެއް ނެތި ކަނުކޮށް ތަބަޢުވާންޖެހޭ އިތުބާރު ކުރެވޭ އިލްމުވެރިން ކަމަށް އެބަހީ އިއްފަތްތެރިން ކަމަށް ކުރާ ދައުވާއެއް. އަދި ކިއެއްތަ؟ މި މިސާލުވެސް ހަގީގަތުގައި ކަލޭމެންނަކަށް އެކަށީގެނެއް ނުވޭ. އެއީ ކަލޭމެންނާ ކަސްބީ އަންހެނަކާ ހަމަހަމަ ކޮށްގެން އެ ކަސްބީ އަންހެނާ އިންސާފުވެރި ނުވެވޭތީއޭ. އެއީ ތިމާގެ ދީނާ ރޫހު ވިއްކާލާ މީހާގެ އަނިޔާވެރިކަމާ ފާފަ އެތައް ގުނައަކަށް ބޮޑުވެގެންވާތީއޭ. އިސްލާމް ދީނާ އިސްލާހު ގެނައުމުގެ ނަމުގައި ފުރަތަމަ ކަލޭމެން އަހަރުންގެ ތެރެއަށް ތައާރަފްވިއޭ. ދީނަށް ލޯބިހުރި ގިނަ އާއްމުން ކަނބަޅީގެ ހެދުމުގައި އިން ހިޔަޅަށް އިތުބާރު ކުރި ނަމަވެސް، ﷲ ތަޢާލާ ޙަމްދު ހުއްޓޭ. ހިޔަޅު ހިޔަޅުގެ ސިފަ މާކަ ލަސްނުކޮށް ފާޅުކުރަން ފަށައިފިއޭ. ހުދު ދަވާދު ލިޔަސް އަދި ކިތަންމެ ރީތި ހެދުމެއް ލިޔަސް ހިޔަޅު ވާނީ ހިޔަޅަކަށޭ. ރިޔާސީ ނިޒާމަކީ ރަނގަޅު ނިޒާމަކަށް ހެދުމަށްޓަކާ ވިއްކާލި ދީނުގެ ސަބަބުން ވީ ބަރަހަނާކަން ރަނގަޅަށް ނިވާ ނުވެ މި އުޅެނިކޮށް އަނެއްކާވެސް ދީނުގެ ނަމުގައި ތިވަނީ ކަސްބީ ވިޔަފާރިތަކެއް ކޮށްފައޭ. ވަޖުޕާއީއާ އިނގިރޭސި ރާނީ މިސާލަކަށް ދައްކައިގެން ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ އޭނާގެ PhD އައްޑަނައަކަށް ނަގައިގެން އިނދެ ރިޔާސީ ނިޒާމް ރަނގަޅުކޮށް، ޢަލީ ރަޟިޔަﷲ ޢަންހު އަދި ޢުސްމާން ރަޟިޔަﷲ ޢަންހުގެ ކެމްޕޭން ކުރެއްވި ކަމުގެ ދޮގު ހެދިއިރު އިނީ ކިތައް މީހުންނަށް އޮޅުވާލެވިދާނެ ކަމުގެ އުއްމީދުގައި ބާއޭ ހިތަށް އަރޭ. ރިޔާސީ އަދި ބަރުލަމާނީ ނިޒާމަކީ ޑިމޮކްރަސީއާ ގުޅިގެން އައިސްނަމަ އިސްލާމް ދީނާ މުޅިން ތަޢާރުޒުވާ ނިޒާމްތަކެކޭ. މި ހަގީގަތް އޮޅުވާލާ ރައްޔިތުން ދީނުގެ ނަމުގައި ކުފުރާ ދިމާއަށް ދަމާ ގެންދާއިރު ކަލޭމެން ﷲ ތަޢާލާ ބިރުވެތި ނުވަނީ ހެއްޔޭ؟ އިލްޔާސް އަފްރާޝީމް ފަހަތުގައި ނަމާދު ނުކުރެވޭނެ ކަމަށާ އަދި އޭނާގެ ދޫކުރިކޮށްލަން ނެރުނު ފަތުވާގައި އަފްރާޝީމަށް ހުއްދަ ދޭން އަދި އަފްރާޝީމަށް ތާއީދުކުރާ މައުމޫނަށް އެ ހުކުމްތައް ނުކުރީ ޔަހޫދީން އެމީހުންގެ ބޮޑެތީންނާ ބާރުވެރި މުއްސަނދީންނަށް ވަކި ގޮތެއް އަދި ނިކަމެތީންނަށް ވަކި ގޮތެއް ހެދޭ މޭރުމުން ބާއޭ ހިތަށް އަރޭ. ދެން މިފަހަރު އަނެއްކާވެސް ދީނުގެ ނަމުގައި ތިހިންގި ކަސްބީ ޢަމަލު ކަލޭމެން މުނާފިޤުން ކަން އެއްވެސް ފަރުދާއެއް ނެތި ފާޅުކޮށްދީފިއޭ. ތިމަންނަމެން ތާއީދު ކުރަނީ ދީނީ ގޮތުން އެންމެ ރަނގަޅު މީހަކަށޭ ކިޔާފަ ތި ތާއީދު ކުރި މީހާ ތި ތާއީދު ކުރީ ކޮން ދީނަކުން ކިރާފަ ބާއޭ ހިތަށް އަރޭ. އަނެއްކާ ކަލޭމެންގެ ދީނަކީ ގިނައިން ލާރިދޭ މީހެއްގެ ގައިގަ އިސްލާމް ދީން އަށަގަންނަ ކަހަލަ ދީނެއްބާއޭ ހިތަށް އަރޭ. ގައިމުވެސް ޢަމަލުތައް ސާބިތުކޮށްދެނީ މި ބުނެވުނު ފަދައިންކަން ޔަގީނޭ. މުސްލިމުން ތާއީދު ކުރަންވާނީ ފުރިހަމަ އިސްލާމީ ވެރިކަމަށޭ. އެއީ އެމެރިކާގެ ގާތިލް ބުޝްއާއި އިނގިރޭސިވިލާތުގެ ނަލަކޮށްފަ ހުރި ހުދު ރާނީ ގެންނަ އިސްލާމް ދީނެއް ނޫނޭ. ނަމަވެސް އަހަރުންގެ މާތްވެގެންވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ތަޢާލާ ހަނދުމަ މަތިން ބާވާލެއްވެވި އިންސާނިއްޔަތަށް ދިމާވާ ހުރިހާ އުނދަގޫތަކާއި އަނިޔާވެރިކަމުން ސަލާމަތްކޮށްދޭ ނިޒާމެއް. އެ ނިޒާމަކީ އަޅުތަކުން އަޅުތަކުންގެ އަޅުވެތިކަމުން ނެރެ ﷲ ތަޢާލާގެ އަޅުވެތިކަމަށް ގެންދާ ނިޒާމެއް. އަދި ޑިމޮކްރަސީ، ކެޕިޓަލިޒަމް، ކޮމިއުނިޒަމް، އިމްޕީރިއަލިޒަމް އަދި އެނޫންވެސް އިންސާނީ އަނިޔާވެރި ނާކާމިޔާބުވެފައިވާ ނިޒާމްތަކުން ނެރެ އިސްލާމީ ނިޒާމުގެ ޢަދުލު އިންސާފުގެ ދަށަށް ގެންދިއުމަށޭ. އަދި މި ދުނިޔޭގަ މީހުން މިއުޅޭ ބިރުވެރިކަމާ، ފަގީރުކަމާ، ނުބައި އަޚްލާގުންނާ މިފަދަ ހުރިހާ ވަބާއަކުން ސަލާމަތްކޮށްދީ، ދުނިޔެއާ އާޚިރަތުގެ ތަނަވަސްކަމާ ދިމާއަށް ގެންދާ ނިޒާމެއް. ޝައްކެއް ނެތޭ، ﷲ ތަޢާލާ ޝަރީޢަތް ދޫކޮށް، އިތުރު ޝަރީޢަތްތަކުން ވެރިކަން ކުރަން މިއަންނަ ހުރިހާ އެންމެންނަކީ ވެސް ﷲ ތަޢާލާ އަހަރުމެންނަށް އެމީހުންނަށް އިންކާރުކޮށް، ދުރުހެލިވެ، ޢަދާވަތްތެރިވާން އަމުރު ކުރައްވާފައިވާ ބައެކޭ. މިކަމުގައި މައުމޫނެކޭ، މުޙައްމަދު ނަޝީދެކޭ، އިބްރާހިމް އިސްމާޢީލެކޭ، ގާސިމެކޭ، ޙަސަން ސަޢީދެކޭ، ޢުމަރު ނަޞީރެކޭ ވާނީ ހަމަހަމައޭ. އިސްލާމް ދީނުން ދަސްކޮށްދެނީ ނަޖިހުން ނަޖިސް ދޮންނާކަށެއް ނޫނޭ، ނަމަވެސް ޠާހިރު ފެނުން ދޮންނާށޭ. ހަމަ މިތާނގަވެސް ނަންތައް ތަފާތުވެސް އެންމެންވެސް އެ ގެންނަ މަސައްކަތް ކުރަނީ ޠާހިރު އިސްލާމް ދީނާ ތަޢާރުޒުވާ ނަޖިސް ނިޒާމްތަކެކޭ. ވީމާ ވަކި މީހެއް ދޫކޮށް ވަކި މީހަކަށް ތާއީދު ކުރެވޭކަށް އަހަރުމެންނަކަށް ނެތޭ. ނަމަވެސް އަހަރުމެންނަށް އޮތް ހަމައެކަނި ސަލާމަތުގެ މަގަކީ މި ހުރިހާ ނަޖިސް ނިޒާމެއް ދުރަށްލާ ފުރިހަމަ އިސްލާމީ ނިޒާމެއް ގެނައުމޭ. އަދާލަތު ޕާޓީ ގުޅުމާ ގާސިމާ ގޮސް ގުޅުނީ ގިނަ ބަޔަކު އެއީ ނުހަނު ވިޔާނުދާ އަމަލެކޭ ބުނާ އަޑު އިވެމުން ދާ ވަރު މަދެއް ނޫނޭ. އާންމުންނަށް އާންމުންނަށް ނޭނގޭ ކަމަކީ ބޭހެއް ކަމަށް އަތަށް ލެވުނީ ނަގުލަންދާއްޓެއް ކަމެއް. ވީމާ ނަގުލަންދާއްޓެއް ކަށިޖެހުމުގެ ހައިރާންކަމަކީ ކޮބައިތޯއެވެ؟ އެމީހުންނަކީ ތިޔަބައިމީހުންގެ ދީނީ ވެރިން ކަމަށް ހީކޮށް ތިޔަބައިމީހުން ނަރަކައިގެ މަގަށް އެގެންދާ ގެންދިއުމަށް ހޭލުންތެރިވެ ލޯ ހުޅުވާށެވެ. ވައްސަލާމް.